హాయ్ అండి, వెల్కమ్ టు ఈజీ రెసిపీస్. ఈరోజు మనం ముంత మసాలా ఎలా తయారు చేయాలో చూసుకుందాము. ఈజీగా క్విక్గా రెడీ అయిపోతుంది. దీనికి కావాల్సిన పదార్థాలు ఇవ్వండి. ఒక గిన్నె తీసుకొని అందులో 2 కప్పుల పఫ్డ్ రైస్ వేసుకోవాలి. అంటే మురుమురాలు 2 కప్పులు వేసుకుందాము. మన ఇంట్లో వచ్చే గెస్ట్ని బట్టి మనకి ఎంతమంది కావాలో అంత మనం క్వాంటిటీ పెంచుకోవాలి. అందులో ఒక పెద్ద ఆనియన్ కట్ చేసి చిన్న ముక్కలుగా వేసుకోవాలి. అందులోనే ఒక టమాటో చిన్న చిన్న ముక్కలు కోసుకోవాలండి, ఏదైనా కానీ. ఒక పెద్ద టమాటో, గుప్పెడు వేయించిన పల్లీలు ముందు వేయించుకొని పెట్టుకోవాలి. అవి వేసుకొని ఒక స్పూన్ కారం, మన టేస్ట్కి సరిపడా, మీకు ఎక్కువ కావాలంటే ఎక్కువ వేసుకోవచ్చు. టేస్ట్కి సరిపడా ఉప్పు అంటే 1/2 స్పూన్ వేసాను నేను. కొంచెం ధనియాల పొడి, కొంచెం పసుపు, మనం కలర్ కోసమేనండి పసుపు అనేది, అది ఆప్షనల్, మన ఇష్టము. తర్వాత 1/2 స్పూన్ చాట్ మసాలా వేసుకోవాలి. వేసుకొని తర్వాత నిమ్మరసము, ఒక 1/2 చెక్క నిమ్మరసం పిండుకొని అది వేసుకొని మనం చేతితో కలుపుకోవాలండి. మనం స్పూన్తో కలుపుకుంటే అంత బాగా కలవదు. చేతితో మనము ఇలా కలుపుకుంటే మసాలా మొత్తం బాగా పడుతుంది. మొత్తం కలుపుకున్న తర్వాత ఫైనల్గా 1 స్పూన్ నిమ్మరసం మళ్ళీ వేసుకోవాలి. 1 స్పూన్ టమాటా కెచప్, ఇది ఆప్షనల్, మన ఇష్టము. మనకి కావాలంటే వేసుకోవచ్చు, ఇంట్లో లేదంటే దాన్ని స్కిప్ చేయవచ్చు. జస్ట్ పైన మళ్ళీ కలుపుకొని 1/2 కప్ భుజియా అండి, దాన్ని సేవ్ అంటారు కదా, అది కొంచెం వేసుకొని నార్మల్గా కలుపుకొని పెట్టుకుంటే అంతే. ఈజీగా క్విక్గా రెడీ అయిన ముంత మసాలా రెడీ. దీన్ని మనం కప్పులో వేసుకొని పైన కొంచెం ఆలు భుజియా అంటే ఆ సేవ్ ఉంది కదా, కొంచెం వేసుకొని గార్నిష్ చేసుకుంటే బాగుంటుంది. కొత్తిమీర కూడా కొంచెం వేసుకోండి. లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.